హలో అండి, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. నేను మీ ప్రియా. ఈ వీడియోలో మనం తండ్రి కూతుల యొక్క బాండ్ గురించి అండ్ మా నాన్న నాకు చిన్నప్పుడు చెప్పిన కథ గురించి మీకు చెప్తాను. కథ అస్సలు మిస్ అవ్వకండి, చాలా అంటే చాలా ఫన్నీగా ఉంటుంది. మీ చిన్నప్పటి రోజుని మీరు ఖచ్చితంగా గుర్తు చేసుకుంటారు. ముందుగా ఈ వీడియోని ఫస్ట్ టైం చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. తండ్రి కూతుర్ల బాండింగ్ ఆల్వేస్ స్పెషల్గా ఉంటుంది. చాలా ప్యూర్గా అనిపిస్తుంది. ఆ లవ్ కానీ, ఎఫెక్షన్ కానీ, కేరింగ్ కానీ. నాకైతే మా వారిని, మా పాపను చూస్తుంటే చాలా హ్యాపీగా అనిపిస్తుంది. వీళ్ళిద్దరిని చూసినప్పుడల్లా మా డాడీ కూడా చిన్నప్పుడు నన్ను ఇలానే చూసుకునేవాడా అనిపిస్తుంది. మా పాప అయితే మా వారు డ్యూటీ నుంచి రాగానే అసలు ఎంత అంటే ఎంత ఎగ్జైట్ అయికుంటూ తన దగ్గరికి వెళ్తుందో అది చూస్తే చాలు చాలా హ్యాపీగా అనిపిస్తుంది. ఈ వీడియోలో నా చిన్నప్పటివి కొన్ని సంఘటనలు మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. చిన్నప్పుడు మా ఊర్లో ట్రాన్స్పోర్టేషన్ ఉండేది కాదు. వేరే ఊరికి వెళ్ళాలంటే నడుచుకుంటూ వెళ్ళేవాళ్ళం. అప్పుడు మా నాన్న తను ఎత్తుకొని మరీ వేరే విలేజ్ వరకు నడుచుకుంటూ తీసుకొని వెళ్ళేది. ఇంకా రాత్రి అయితే నైట్ నేను నాన్న పక్కనే మంచం వేసుకొని పడుకునే వాళ్ళం. పైన చూస్తే ఆకాశం, చందమామ, నక్షత్రాలు కనిపిస్తుండేవి. చాలా అంటే చాలా బాగుండేది. ఆ రోజులన్నీ గుర్తుకొస్తూ ఉన్నాయి. మా నాన్న ఆ చుక్కలను చూసుకుంటూ ఎన్నో కథలు చెప్పేవారు. అందులో మీకు ఒక కథ చెప్తానన్నాను, గుర్తుందా? నేను కథ చెప్తాను, మీరు కొడుతూ ఉండాలి, ఓకేనా? మా నాన్న కూడా చిన్నప్పుడు అలానే అనేవారు. నేను కథ చెప్తా అని చెప్పమనేవారు. అయితే ఇక తను కథ స్టార్ట్ చేయగానే నేను అని కొడుతూ ఉండేదాన్ని. ఇప్పుడు మీ టర్న్. అనగనగా ఒక ఊరు ఉందంట. ఆ ఊరిలో ఒక బావి ఉందంట. బావి పక్కన చెట్టు ఉందంట. ఏంటండి కొడుతున్నారా? చెట్టు పక్కన ఒక ముసలమ్మ ఉండేదంట. ముసలమ్మ సూదితో బొంత కుడుతూ ఉండేదంట. కుడుతూ ఉంటే ఏమైంది? సూదిపోయి బావిలో పడ్డదంట. అప్పుడు మీరు అంటున్నారు కదా, అంటే వస్తుందా? అంటే వస్తుందా? ఇలానే మా నాన్న కూడా నాతో చాలా అంటే చాలా జోక్స్ వేసేవాడు. మీకు మీ నాన్న చెప్పిన స్టోరీ ఏదైనా గుర్తొస్తే కామెంట్స్లో తెలియజేయండి. అండ్ మా వారు ఆరాధ్య ఎలా ఎంజాయ్ చేస్తున్నారో చూసేయండి. గుమ్మడి గుమ్మడి ఆడిందంటే అమ్మాడి, డాడీ ఊపిరిలో మురిసే కూచిపూడి. చిందాడి చిందాడి తుళ్ళి